แล้วส่งให้ยาย เจ้าถิ่นบุกถ่ายรูปฮอดฮัง จ้า แม่น้อยได้มาเบิ่งแบบ โอ้ ขนาดเลย เปิดเพลงให้แม่น้อยเพิ่นฟังอยู่ เปิดเพลง มีนักร้องประจำหมู่บ้านนะ พูดอะ ล่าสุดน้องธิดาลาวเดินทางไปฮอดห้องอัดเป็นที่เรียบร้อย งานนี้มีเอฟซีแฟนคลับบุกมารอท่าต้อนรับขอถ่ายรูปกับธิดาลาว เรื่องราวมหัศจรรย์เกิดขึ้นอีกแล้ว ทักทายสบายดีเอฟซีแฟนคลับของน้องธิดาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทั้งแดนไกล ทั้งสหรัฐอเมริกา เบลเยียม เยอรมัน ฝรั่งเศส และก็แคนาดา ทุกคนคลิปนี้รายงานกันอย่างเนืองนิดเรียนติด บ่ให้คลาดสายตา เพราะว่าน้องเดินทางเข้ามาห้องอัด คันสิเว้าแล้วก็เพียงคนเดียวนั่นแหละจะได้เข้าไปในห้องอัด แต่ยังโชคดีหน่อยนึง มีแม่เพิ่งไปนำ คันถ้าเกิดอีหยังขึ้นมาเนาะ ก็คงจะมีแม่เพิ่งเข้าไปเป็นหมู่อยู่ในห้องอัดแน่นอน แต่ว่าคลิปนี้เรื่องราวอยากจะนำเสนอมันเป็นเรื่องบังเอิญหรือบ่ หรือว่ากระแสของน้องโด่งดังขึ้นกว่าเก่าท่านผู้ชม ปรากฏว่าหลังจากที่เดินทางมาฮอดบ้านอาจารย์โนชานนท์เนาะ น่าจะเป็นบ้านอาจารย์โนชานนท์เนี่ยทุกคน คือได้ยินเสียงแว่วๆเนาะ ทั้งอาจารย์เพิ่นก็ได้เปิดเพลงของเอื้อยปรารถนาขึ้นจอทีวีเนาะ และที่สำคัญก็มีเจ้าถิ่นว่าซั่นเด้ พ่อภูศรีวิไลว่ามีเจ้าถิ่น ก็คือบรรดาเอฟซีแฟนคลับ เขาเจ้าก็ยังติดตามทุกฝีก้าว ตั้งแต่ก่อนออกบ้านออกเฮือน พ่อภูศรีวิไลก็ได้โพสต์เคลื่อนไหวว่ากำลังจะพาธิดาลาวไปห้องอัด เอฟซีแฟนคลับเขาฮู้ข่าวๆ เขาได้ไปรอท่าอยู่ห้องอัดเรียบร้อยแล้ว ไปรอท่าอยู่ห้องอัดเบิ่งแหม ทั้งสองคนสองท่าน ได้โอ้ลมได้พูดคุยกัน โอ้เว้านัวหัวม่วน เอฟซีแฟนคลับทางฝั่งนั่นน่ะท่านผู้ชม เขาเจ้าบ่รังเกียจ เห็นน้องธิดาลาวมา โอ้ก็เว้าถึงเรื่องเก่าเรื่องหลัง แม่ก็เป็นนั่นนั่นนี่ ได้เป็นเลาะนั่นนั่นนี่แหละ แต่บ่เก่งท่อลูกว่าซั่น เพิ่นก็นอบน้อมถ่อมตน เพิ่นอาจจะเป็นนักร้องเก่า เพิ่นอาจจะเป็นหมอลำเก่าหรือบ่ ท่านผู้ชม เอฟซีแฟนคลับ โอ้โหย นี่เป็นนิมิตหมายอันที่ดีสำหรับน้องธิดาลาว มาฮอดห้องอัดก็มีคนมาให้กำลังอกกำลังใจ น้องธิดาลาวก็ยกมือไหว้ปะโลกปะโลกแบบที่แบบนอบน้อมถ่อมตนนะท่านผู้ชม เป็นแม่ญิงลาว เป็นแม่ญิงอีสานบ้านเฮาก็นอบน้อมถ่อมตน เอฟซีแฟนคลับก็ทั้งเว้าทั้งหัวทั้งชื่นชมน้องธิดาลาว โอ้โหย ท่านผู้ชม คือนางก็เปลี่ยนแปลงไปหลายเนาะ เปลี่ยนแปลงไปหลายเติบแล้ว อันสิ่งที่เอฟซีแฟนคลับเขาเจ้าตำหนิติชมมาเป็นต้นแม่นไหว้นบก่อนฮับมาลัย เจอผู้ใหญ่ก็ไหว้ อยากให้เว้าสำเนียงเสียงหวานเสียงม่วนว่าซั่นเด้ เอฟซีแฟนคลับ และเอฟซีแฟนคลับบางคนก็ว่า โอ้ย บ่อยากให้น้องเปลี่ยนดอก อยากให้น้องเป็นตัวตนของน้องหั่นแหละ พ่อภูศรีวิไลก็บ่อยากให้น้องเปลี่ยน บ่อยากให้น้องดัดจริต ดัดตัวตนของตัวเองให้ไปเป็นคนนั้นๆแนวนี้ อ้อซ้อแอแซะ แนวนั้นมันบ่แม่นตัวตน คือธิดาลาวต้องขายความเป็นบ้านๆ ขายความเป็นตัวตน ส่วนไผจะมักก็ให้ติดตาม ไผบ่มักก็ให้ห่างจากธิดาลาวไป พ่อภูศรีวิไลก็ได้เว้าหลายคลิปแล้วเนาะ ท่านผู้ชม เอฟซีแฟนคลับ ถือว่ามื้อนี้เป็นข่าวดี ค่ำคืนนี้เป็นข่าวดีที่ได้กำลังใจมาเติมเต็มเนาะ อยากให้ทุกคนไปเบิ่งคลิปสั้นๆ คลิปนี้ซะก่อน แล้วจะมาพ้อกันในช่วงต่อไป แล้วส่งให้ยาย เจ้าถิ่นบุกถ่ายรูปฮอดฮัง จ้า แม่น้อยได้มาเบิ่งแบบ โอ้ ขนาดเลย เปิดเพลงให้แม่น้อยเพิ่นฟังอยู่ เปิดเพลง มีนักร้องประจำหมู่บ้านนะ พูดอะ แม่น้อยก็ เพลงอีหยังอันนี้ เพลงลืมบ่ได้ เมื่อก่อนแฟนแม่เป็นตำรวจ เอาแม่ไปร้องสันตินิมิตด้วย โอ้ นิมิตวง ตชด ตำรวจไปทุกที่ ที่เราเข้าถึงบ้านนั่นนี่ก็ไปเล่น แต่ไม่ได้เก่งเหมือนหนู แล้วส่งให้ยาย เจ้าถิ่นบุกถ่ายรูปฮอดฮัง จ้า แม่น้อยได้มาเบิ่งแบบ โอ้ ขนาดเลย เปิดเพลงให้แม่น้อยเพิ่นฟังอยู่ เปิดเพลง มีนักร้องประจำหมู่บ้านนะ พูดอะ แม่น้อยก็ เพลงอีหยังอันนี้ เพลงลืมบ่ได้ เมื่อก่อนแฟนแม่เป็นตำรวจ เอาแม่ไปร้องสันตินิมิตด้วย โอ้ นิมิตวง ตชด ตำรวจไปทุกที่ ที่เราเข้าถึงบ้านนั่นนี่ก็ไปเล่น แต่ไม่ได้เก่งเหมือนหนู แล้วส่งให้ยาย เห็นบ่ทุกคน คลิปสั้นๆ แต่ว่าข้อยบ่แน่ใจว่า คันว่าเป็นห้องอัดของอาจารย์โน่ คือว่าเดินทางไวแท้ทุกคน คือว่าเดินทางไวแท้ จากสารคามมาหาน่ะ นครพนมนี่จักกิโล ประมาณเป็น 100 กว่าบ่ทุกคน หรือ 200 เนาะ หรือว่าเป็นห้องอัดห้องใหม่บ่ แต่ว่าเจบ่าวลาวก็มองว่าน่าจะเป็นห้องอัดห้องเก่าของอาจารย์โน่ ชานนท์ละมั้ง เพราะว่าเคยเฮ็ดเพลงของแม่ฮันนี่มาแล้ว มันก็จะต่อเนื่องกัน เพราะว่ามันจะมีเพลงเก่าอยู่เพลงหนึ่งแม่นบ่ล่ะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ที่ข้อยเห็นแล้วก็ฮีบเอามานำเสนอให้บรรดา FC แฟนคลับ คันไผอยากเบิ่งคลิปยาวกับคลิปเต็มก็น่าจะเป็นช่อง YouTube ของอาจารย์ภูละมั้ง เป็นของพ่อภูนั่นแหละ เพิ่นก็เอาลงเป็นคลิปสั้นๆ มาเป็นออเดิร์ฟอยู่ในแฟนเพจของเพิ่น หลังจากนั้นเพิ่นก็จะลงคลิปยาวคลิปเต็มอยู่ทางช่อง YouTube ของเพิ่น ก็สามารถไปเบิ่งคลิปเต็มได้ จะได้จุใจเหตุการณ์ที่มันเกิดขึ้นเนาะ แล้วสำหรับช่องเจบ่าวลาวก็ได้เอาคลิปสั้นๆ มาให้ FC แฟนคลับได้เบิ่ง แล้วก็เล่าขยายข่าวขยายความขึ้นมาตื่ม เพราะฉะนั้นอรรถรสความสนุกสนานมันก็จะแตกต่างกันไปเนาะ เดี๋ยวเรามาติดตามเบิ่งตื่ม พ่อภู ศรีวิไลก็น่าจะไลฟ์สดให้ FC แฟนคลับทั้งใกล้และไกลได้เห็นเนาะ ถึงเหตุการณ์ที่มันเกิดขึ้นอยู่ในห้องอัดเช่นเก่าเช่นเคย ที่เพิ่นก็บ่ได้ยอม เพิ่นบ่ขี้ถี่วิดีโอของเพิ่นดอกท่านผู้ชมเนาะ มาสังเกตผู้อื่นแหม พาลูกพาเต้าพาศิลปินไปห้องอัด ขี้ถี่ขี้ถี่ ช่องอื่นถ่ายได้ แต่อย่าให้ลงก่อนช่องหลัก ว่าซั่นเด้ มักเห็นเด้ท่านผู้ชม หลายวงหมอลำหลายคน แต่ว่าพ่อภู ศรีวิไลไลฟ์สดเบิ่งโลด บ่มีกุบบอกกุบบิก ไลฟ์สดโลด อันนี้คือความใจกว้างความใจใหญ่เนาะ เพราะว่าลูกเต้าเหล่ากาของตนเองก็ยังบ่ทันโด่งทันดัง แฮงเฮ็ดให้คนเอาไปลงหลายๆ แฮงเฮ็ดให้คนแชร์ไปหลายๆ ลูกหลานของตัวเองแฮงจะโด่งจะดังขึ้น อันนะท่านผู้ชมเอ้ย ความคิดกะใจใหญ่ ใจสปอร์ต คนแนวนี้แหละ คนจะรวยไปหน้า คือพ่อภู ศรีวิไลเนี่ย คนใจใหญ่ใจกว้าง จะรวยไปหน้า แล้วมาเจอกับธิดาลาวก็ โอ้ย เป็นบุญวาสนา ดวงสมพงษ์กัน ให้โด่งดังเปรี้ยงปังทั้งพ่อทั้งลูกก็แล้วกันเนาะ บ่ว่าจะเฮ็ดแนวใดก็ขอให้มีแต่แฟนๆ เข้ามาฮักเข้ามาหอม มีแต่คนให้มาติดตาม สนับสนุน ซัพพอร์ต อย่าสู่ให้มีโจรมีมาร อย่าสู่ให้มีคนที่บ่หวังดีเข้ามาแขวะเข้ามาแขวนก็แล้วกัน ยังโชคดีที่พ่อภู ศรีวิไลเป็นคนนิ่มๆ แต่เจอผู้ใดมาเฮ็ดให้ลูกสาว มาเว้าให้ลูกสาว เพิ่นต่อยเอาต่อยเอา บ่ปล่อยให้ได้โง่หัวขึ้น อันนี้คือดีแนวหนึ่ง คันปล่อยให้มันแก่ยาวขึ้นแล้ว ปัญหามันจะตามมาหนักหน่วงและอาจจะแก้ไขได้ยาก เอา สำหรับคลิปนี้เจบ่าวลาวก็ขอฝากฝังคลิปนี้เอาไว้เพียงส่ำนี้ จบคลิปนี้แล้วเจบ่าวลาวมีภารกิจ จะต้องได้ออกไปอันนั้นเนาะ ไปวันกอกวันเกิดของหมู่กันนี่แหละ ก็มีพี่น้องทั้งอุดรหนองคาย ก็ได้ข้ามมาร่วมเช่นเดียวกัน วันเกิดคนฮักคนแพงกัน ก็จะได้พบปะโอ้ลมกันกับพี่น้องฝั่งไทยที่เพิ่นข้ามมายามเนาะ ท่านผู้ชม คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้แหละ สบายดี